เป็นไงจ้ะพ่อแม่พี่น้อง ข้าแต่จัดองค์ทรงเครื่องอยู่จ้ะ พุ้นน่ะกระเทียมป่าเฮา เก็บมาสดๆ จ้ะ สิพากินให้เบิ่งคักๆ เด้อจ้ะเด้อ พุ้นน่ะตำบักหุ่งจ้อย คักบ่บัดเทื่อนี้ สุดยอดบ่จ้ะ ใบกระเทียมอย่าฟ้าวใจเย็น ตำบักหุ่ง อันนี้ดอกกระเทียมโปะหน้า อันนี้ก็แหนมหมูจ้อยจ้ะ เอาไปทอดใส่ไข่มา ปกติจ้อยก็กินดิบละ มื้อนี้เซินอยากกินใส่ไข่ อันนี้ก็ยอดผักกวางตุ้งเฮาเด้อจ้ะ อันนี้ก็เห็ดเหลือจากมื้อนั้นล่ะ แซ่บจ้ะพ่อแม่พี่น้อง หิวข้าว เป็นไงจ๊ะ ตำบักหุ่ง นางเอกของเฮาก็คือผักจ้ะ กระเทียมป่า ยอดยาวคาศอก ยาวกว่าศอกจ้อยอีก ยาวเป็นวาเลยจ้ะพ่อแม่พี่น้อง อุ้ย คักเลิศ บัดนี้จ้อยสิพากินข้าวเด้อจ้ะเด้อ สวัสดีจ้าพ่อแม่พี่น้อง Enjoy Lifestyle in Denmark จ้ะ มื้อนี้พุ้นน่ะ กระเทียมป่า สิพากินกับตำบักหุ่งจ้ะพ่อแม่พี่น้อง หิวข้าวแล้ว อาทิตย์ก็กินไปแล้ว ลูกชายก็เล่นเกม กินขนมปังไปแล้ว จ้อยน่ะคาแต่ไปเลาะป่ากับมาดามเห็ดอยู่จ้ะ เพิ่งเข้าบ้าน เขากินข้าวในป่าหมดแล้ว สิพากินกระเทียมป่า ขออนุญาตใส่มือแล้วจ้ะเด้อ แซ่บสุดยอดเลยจ้ะพ่อแม่พี่น้อง ไก่เหลือจากลูกกับผัว อบ เขากินอบไก่กัน สุดยอดจ้ะ ป้าคุยตำบักหุ่ง มันแซ่บอีหลีแล้วจ้ะเด้อ กินกับอันซุปหน่อไม้ ซุปบักเขือ กับป่น กับน้ำพริก กับแจ่ว แซ่บจ้ะ ผัดน้ำมันหอยก็แซ่บ อวบอ่อนคักจ้ะ หวานขนาด หวานคักหวานแน่ ยัดเข้าจนตาเหลือก แต่มันแซ่บ คุยเข้าไปเนี่ย มาเด้อจ้ะ มากินตำบักหุ่งกับจ้อย บอกได้เลยจ้ะว่าเลิศอีหลี เข้ากันคักกับตำบักหุ่ง เก็บมาสดๆ เดี๋ยวมากินโลด บ่ต้องไปบอกกับไผ กินกระเทียมมันออกจ้ะ ดอกกระเทียมจ้ะ ยอดผักกวางตุ้งลวก แซ่บสุดยอด มาจ้ะ มา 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 มาคุยตำบักหุ่งกับจ้อย มื้อนี้ใส่มือล้วนๆ มื้อนี้ขออนุญาตกินมุมม่านจ้ะพ่อแม่พี่น้อง แซ่บคักอีหลี ว่าสิซุบบักเขือกัน อยากตำบักหุ่ง หมดเมืองทางแซ่บจ้ะพ่อแม่พี่น้อง ใส่บักพริกไป 15 หน่วย ไปกิน กินมาซ้อมยิ้มใส่เมีย บอกได้เลยว่าแซ่บคักแซ่บแน่ กวางตุ้งเผ็ดราดหน้าก็แซ่บเด้อจ้าเด้อ แกงส้ม แซ่บคักจ้ะ ผักทุกสิ่งทุกอย่างเก็บมาสดๆ นี่ แซ่บคักหลาย หาน้ำกินก็ได้เผ็ดจ้ะ เผ็ดกระเทียมกับเผ็ดพ่อแม่พี่น้อง เผ็ดตำบักหุ่งกับเผ็ดจ้ะ มา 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 ตำบักหุ่งนำกันจ้ะ หน้าแล้งแล้ว คันบ่เผ็ดมันบ่สะใจจ้ะ ต้องกินเผ็ดๆ เห็ดนางรมจ้ะ กินผู้เดียวก็แซ่บคักคือเก่าล่ะจ้ะ ตำเผ็ดๆ ซะละ บักพริกนี่เผ็ดดีขนาด พากันได้หยังกินแลงแล้วจ้ะเนาะ บ่ได้กินข้าว มากินมะเขือเทศจ้ะ ผักกวางตุ้งเนี่ย ไปใส่หมกปลากะแซ่บเด้อจ้ะเด้อ รสชาติสิออกคือใบยอล่ะจ้ะ ใส่แทนใบยอโลด ได้เห็ดมาสดๆ ว่าสิแกงพ่อแม่พี่น้อง แกงบ่ทันแล้วจ้ะ ลวกกินกับป่นกับแจ่วกับตำบักหุ่งก็หมดละ นี่ตำบักหุ่งตำไง เลิศขนาดจ้ะพ่อแม่พี่น้องเอ้ย หวานดีขนาดจ้ะ มันสิผัดห่อข้าวอยู่ เอาไปเพื่อนสาว เพื่อนสาวเพิ่นผัดมา ห่อข้าวมามื้อนี้ ยัดเข้า ยัดเข้า อืดแล้วจ้ะพ่อแม่พี่น้องเอ้ย แซ่บคักหลาย หิวพร้อม เวลาหิวมันกินบ่ค่อยได้หลายดอกนะจ๊ะเนาะ ก้นไก่จ้ะ แซ่บคักพ่อแม่พี่น้องจ้ะ ว่าเป็นไง แล้วกินหน่อยเนาะ คลิปนี้ก็สิฝากไว้ส่ำนี้ล่ะจ้ะ ว่าให้เบิ่งหลาย ขอบคุณทุกการติดตาม ทุกกำลังใจ ทุกไลค์ ทุกแชร์นะจ้ะเด้อ พ่อแม่พี่น้อง บุญมาแล้วลูกชายจอย แม่อิ่มแล้วลูกเพิ่งมา มากินต่อลูก ทุกไลค์ ทุกแชร์ แม่ อย่าลืมกดซับสไครบ์ด้วยจ้าเด้อ กดกระดิ่ง เพื่อสิบ่ได้ติดตาม หน้าแดง ลูกว่าหน้าแดง กดกระดิ่งเพื่อสิบ่ได้พลาดคลิปต่อไปของจอยด้วยจ้าเด้อ ไปแล้วจ้า บ๊ายบายค่ะ สวัสดีค่ะ อ๋อ สวัสดีครับ เดินถึงนึก ไปปิดให้แม่นะลูก คุยไปก็ตำบักหุ่ง ลาไปแล้วก็ยังเบิ่งให้เบิ่งลูกชายกินก่อนจ้ะ ก็ไป ค่อยไป ลูกชายหลากินกระเทียมกับตำบักหุ่งโซ่ หวานๆ ผัดห่อข้าวมื้ออื่นนะ เผ็ด แซ่บบ่ลูก ตำบักหุ่งแซ่บเนาะ แซ่บแต่เผ็ด โอ้ พริก 15 หน่วยหนึ่ง โอ้ คนไทยก็เป็นจังซี่ล่ะ พริก 15 หน่วย เผ็ดขนาด หูลูกหูความ กูอีก กระเทียมกูอีก โอ้ย เผ็ดควันออกหูออกปากออกจมูก โอ้ ฟังเสียงกินไหม มันอ่อนคักเนาะ กรอบมัน กรอบ ตำบักหุ่งกับเผ็ด กินกระเทียมใส่แฮงเผ็ดคัก สุดเลย เนี่ย สิเบิ่ง กินผู้เดียว ไปแล้วจ้ะ พ่อแม่พี่น้อง ให้เบิ่งแค่นี้ล่ะ ลูกชายเขินแล้ว สวัสดีครับนะลูก ครับ